반려동물 미용의 혁신을 경험해보세요. 여행 중이거나 캠핑할 때 반려동물 미용이 번거로우셨다면 이제 니카사 패츠놀로지의 AD-NON 올인원 미용기를 만나보세요. 이 제품은 전기 코드와 USB 전원을 모두 지원하여 어디서든지 편리하게 사용할 수 있습니다. 선 없이 자유롭게 캠핑장이나 여행지에서도 손쉽게 반려동물의 스타일을 유지할 수 있도록 도와드립니다. 후기에 따르면 소음이 적어 반려동물이 편안하게 적응할 수 있었다고 합니다. 특히 강아지를 거실에서 편하게 눕혀놓고 미용할 수 있어 욕실에서의 불편함은 더 이상 걱정하지 않으셔도 됩니다. 게다가 제품 포장을 활용해 길고양이들에게 따뜻한 보금자리를 제공할 수 있다는 이야기도 있습니다. 니카사 패츠놀로지와 함께라면 반려동물의 스타일을 완성하는 것이 더욱 쉬워집니다.